స్తోత్రం స్తోత్రం స్తోత్రం. మహాపరిశుద్ధుడా, మహోన్నతుడా, ప్రేమగల తండ్రి, నీకే స్తుతులు స్తోత్రములు చెల్లిస్తూ ఉంటున్నాం తండ్రి. ప్రతిదినం తండ్రి మా దేశంలోని ఒక్కొక్క జిల్లా గురించి, అందులోని మండలాలు, గ్రామాల గురించి ప్రభా ప్రార్థించుటకు మీరిచ్చిన కృపను బట్టి నీకు స్తోత్రములు. అవునైనా ఈ దినం ప్రభా ఒరిస్సా ప్రాంతంలోని అనుగులు జిల్లాలోని 23 మండలాలు, 1889 గ్రామాలలో ఉన్నటువంటి వారి గురించి మేము ప్రార్థన చేస్తున్నాం. సువార్త ప్రకటింపనిటువంటి ప్రాంతాలు ఉంటున్నాయి నైనా, మీరు జ్ఞాపకం చేసుకోండి. ప్రతి ఇంటిలోనూ అయా తండ్రి సువార్త వాక్కు చేరాలని మేము ప్రార్థన చేస్తున్నాం. అయా తండ్రి మీరు కృప చూపించండి. అనేక మంది తండ్రి నేను సువార్తను తెలుసుకొని అయా నువ్వెవరో తెలుసుకున్నటకు తండ్రి వారికి కృపను అనుగ్రహించమని, అయా నీవే నిజమైన రక్షకుడిని తెలుసుకున్నటకు తండ్రి సహాయం చేయమని అడుగుచూ ఉంటున్నాం. అలాగే ప్రభా తండ్రి ఆ ప్రాంతాలలో పరిపాలిస్తున్న ఇదిగో నాయకుల గురించి, అధికారుల గురించి ప్రభా మేము ప్రార్థన చేస్తున్నాం. నీ పరలోకపు జ్ఞానంతో వారిని నింపి అయా చక్కని పరిపాలన అందించుటకు మీ సహాయమును అందించమని మేము ప్రార్థన చేస్తున్నాం. అంతేకాకుండా తండ్రి ఇదిగో ఈ రీతిగా ప్రభా ప్రతి దినము తండ్రి నైనా యూట్యూబ్ ప్రేయర్ గ్రూప్ మెంబర్స్ గా ఉండి ప్రభా తండ్రి ఎవరైతే ప్రార్థన చేస్తున్నారో తండ్రి వారందరినీ కూడా మీరు జ్ఞాపకం చేసుకుని అనేక మంది ఈ యొక్క తండ్రి గ్రూపుల భాగస్వాములతో కృప చూపించి అయా నీకే స్తుతి మహిమ ఘనత చెల్లిస్తూ విన్నప్పుడు మా ప్రభు రక్షకుడైన యేసుక్రీస్తు వారి దివ్యనామములో అడిగి పొందుకున్నాం తండ్రి. ఆమేన్.